사랑하면 서로를 알 수 있어. 현이 누나한테 바칩니다. 아, 나 전화를 너무 공감했어 진짜. 올해 모든 행복을 다 썼어, 행운을. 눈을 감아도 보여. 나 좀 부르지. 그대는 나만의 천사. 넌 어느 별에서 와 어느새 내게 내려온 거니. 넌 내 마음 깊은 곳 모두 다 이해해주는 천사. 너무 되게 부끄러워. 너무 잘 불러주니까. 내 감정 절대 거치다냐. 사랑하면 서로를 알 수가 있어. 정말 3대가 더블 싸야 준수 씨 앞에서 코앞에서 듣는데 아 너무 힐링이야. 순간 마법에 콘서트 온 것 같았어. 내 심장은 멈춰서 당신만을 사랑해. 그대만을 위해서 살겠어. 너무 축하다. 그대만을 위해 살겠대. 너무 좋다. 근데 너무 너무 막 고퀄로 불러준 거 아니야? 2절까지 그냥 들으면 안 되나? 근데 막 노래 부를 때 막 눈을 이렇게 막 쳐다보고 이래요. 어머, 누나한테 불러드린 거니까. 아, 그래. 네. 눈을 계속 보니까 막 부끄럽더라고. 그때는 막 진짜 그치, 그런 마음이 진짜 진심으로 이렇게. 네, 그렇죠. 그리고 뮤지컬 보러 가나 봐. 그렇죠. 무대에서 막 그 뮤지컬에서는 막 더. 그러니까 막 그게 막 관객들이 눈 마주치면서 막 나한테 하는 얘기 같고 막 이럴 거 아니야. 저는 아주 두 분의 매력에 빠져가지고 제가. 웬 호각이야. 웬 진짜 호각. 사랑 노래로? 나는 패닉. 영탁 씨가 우리 트롯만 부른 것만 봤잖아요. 이적형. 깜짝 놀라실 겁니다. 해질 무렵 바람도 몹시 불던 날 집에 돌아오는 길 버스 창가에 앉아 불어오는 바람 어쩌지도 가수는 노래할 때 제일 멋있는 것 같아. 진짜 콘서트였어. 난 그저 뿐이었지. 저 멀리 가까워오는 정류장 앞에 희미하게 일렁이는 언제부터 기다렸는지 알 수도 없는 발만 동동 구르고 있는 그댈 봤을 때 나는 아무 말도 못하고 그댈 안고서 그냥 눈물만 흘러 자꾸 눈물이 흘러 이대로 영원히 있을 수만 있다면 오 그대여 너 혼자 감당하기엔 너무 어마어마하다. 녹더라 녹어. 그대여서 고마워요. 야 진짜. 예. 어, 나 형 트로트 아닌 거 처음 들어봐. 저 이거. 노래가. 너무 완전 뭐 프로포즈 송이죠 뭐. 집에 가기 싫어지는데? 밤새도록 뭐 술 먹고 놀고 싶은데? 야. 그럼 저거 뭐야? 실내 서핑 하고 갈래? 어딘가에 있을 그녀를 위해. 건배. 건배. 아, 나 오늘 배 땄다 진짜.